హాయ్ ఎవ్రీవన్, వెల్కమ్ టు అనుష డిలైట్స్. ఈరోజు నేను ఈ కరోనా సిచ్యువేషన్లో అందరినీ తరచుగా వేధించే జలుబు, దగ్గు, గొంతు నొప్పి, జ్వరం నుండి ఉపశమనం పొందడానికి ఇంట్లో ఉండే వాటితోటే చాలా ఈజీగా ఈ కషాయాన్ని ఎలా ప్రిపేర్ చేసుకోవాలో మీకు ఈ వీడియోలో క్లియర్గా చూపిస్తాను. ఈ కషాయాన్ని ఒక్కసారి తాగి చూడండి, చాలా త్వరగా రిలీఫ్ వస్తుంది. అయితే ఇది ఎలా చేయాలో చూసే ముందు నా ఛానల్ ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ఫస్ట్ స్టవ్ మీద ఒక గిన్నె పెట్టుకుని దాంట్లో ఒక గ్లాసు వాటర్ వేసుకోవాలి. తర్వాత దీంట్లో 1 టేబుల్ స్పూన్ అల్లం ముక్కలు, దాల్చిన చెక్క, 4 లవంగాలు, అండ్ 1/2 టీ స్పూన్ పెప్పర్ పౌడర్ వేసుకోవాలి. మీ దగ్గర పౌడర్ లేకపోతే మిరియాలు ఒక 4 to 5 వేసుకుంటే సరిపోతుంది. ఇలా మొత్తం అన్నీ వేసుకున్నాం కదా, దీన్ని ఒక 5 మినిట్స్ పాటు బాగా మరిగించుకోవాలి. ఇందులో అల్లాన్ని యూజ్ చేస్తున్నాము. అల్లంలో ఉండే యాంటీ ఆక్సిడెంట్లు అండ్ యాంటీ ఇన్ఫ్లమేటరీ మనకి దగ్గు, జలుబు, గొంతు నొప్పి నుండి త్వరగా రిలీఫ్ ఇచ్చేలా చేస్తుంది. ఇవన్నీ వేసుకుని 5 మినిట్స్ బాగా మరిగించాం కదా, ఇప్పుడు 1/2 టేబుల్ స్పూన్ వాము వేసుకోవాలి. తర్వాత దీంట్లో 1/2 టేబుల్ స్పూన్ జీలకర్ర కూడా వేసుకోవాలి. దీంట్లో వాము యూస్ చేస్తున్నాం కాబట్టి వాము అనేది గొంతు నొప్పికి, జ్వరానికి చాలా మంచిదండి, చాలా త్వరగా రిలీఫ్ ఇస్తుంది. జీలకర్ర కూడా వేసుకున్నాం కదా, జీలకర్రలో యాంటీ ఫంగల్ లక్షణం కలిగి ఉంటుంది. దానివల్ల శ్వాసకు సంబంధించిన ఏమైనా ప్రాబ్లం ఉంటే కూడా చాలా త్వరగా పోతుంది. అండ్ జీలకర్రని ఎక్కువ వాడటం వల్ల ఇమ్యూనిటీ కూడా బాగా పెరుగుతుంది. ఈ కషాయానికి వాడే ప్రతి ఇంగ్రీడియంట్ కూడా మంచి గుణాలు కలిగి ఉన్నాయి కాబట్టి తప్పకుండా ఇది చేసి మనం తాగాల్సిందే. ఇది తాగడం వల్ల మనకి జలుబు, దగ్గు, గొంతు నొప్పి, జ్వరం నుండి మనకి ఇన్స్టెంట్ రిజల్ట్ వస్తుంది. వాము, జీలకర్ర వేసుకున్నాక 2 మినిట్స్ పాటు బాగా బాయిల్ చేసుకుని ఆ తర్వాత స్టవ్ ఆఫ్ చేసుకుంటే సరిపోతుంది. మనం ఈ కషాయాన్ని 1 గ్లాస్ వాటర్తో ప్రిపేర్ చేసుకున్నాం కాబట్టి ప్రతి ఒక్కరూ ఒక 1/2 గ్లాస్ వరకు తాగితే సరిపోతుంది. అంతకు మించి ఎక్కువ తాగితే వేడి చేస్తుంది. ఈ కషాయాన్ని మనం వీక్లీ 3 సార్లు తాగితే సరిపోతుంది. డైలీ అస్సలు తాగకూడదు. తాగడం వల్ల మనకి కాన్స్టిపేషన్ ప్రాబ్లం వస్తుంది. కరోనా వల్ల సఫర్ అవుతున్న వాళ్ళు ఈ డ్రింక్ని తాగి చూడండి, మంచి రిజల్ట్ కనిపిస్తుంది. చూసారు కదా, మీకు నచ్చింది అనుకుంటున్నాను. మీకు నచ్చినట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఇందులో మీకు ఏమైనా డౌట్స్ ఉన్నా కూడా నాకు కమెంట్ చేసి అడగండి. థ్యాంక్స్ ఫర్ వాచింగ్.